హలో హాయ్ ఎవ్రీవన్ అండి, మారుతి సాహిత్య ఛానల్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం అండి. అంతా బాగున్నారా అండి? మేమంతా బాగున్నామండి. ఈరోజు మన మారుతి సాహిత్య ఛానల్లో సూర్య భగవానునికి సంబంధించి శ్రీ మార్తాండ స్తోత్రం విందామండి. స్వామివారి ఆశీస్సులు మనందరికీ వెళ్ళా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ విందామా అండి శ్రీ మార్తాండ స్తోత్రం. గాఢాంధకారహరణాయ జగద్ధితాయ జ్యోతిర్మయాయ పరమేశ్వరలోచనాయ మందేహ దైత్యభుజగర్వవిభంజనాయ సూర్యాయ తీవ్రకిరణాయ నమో నమస్తే. ఛాయాప్రియాయ మణికుండలమండితాయ సురోత్తమాయ సరసీరుహ బాంధవాయ సౌవర్ణరత్నమకుటాయ వికర్తనాయ సూర్యాయ తీవ్రకిరణాయ నమో నమస్తే. సంజ్ఞావధూ హృదయ పంకజ షట్పదాయ గౌరీశ పంకజ భవాచ్యుత విగ్రహాయ లోకేక్షణాయ తపనాయ దివాకరాయ సూర్యాయ తీవ్రకిరణాయ నమో నమస్తే. సప్తాశ్వబద్ధశకటాయ గ్రహాధిపాయ రక్తాంబరాయ శరణాగత వత్సలాయ జాంబూనదాంబుజకరాయ దినేశ్వరాయ సూర్యాయ తీవ్రకిరణాయ నమో నమస్తే. ఆమ్నాయ భారభరణాయ జలప్రదాయ తోయాపహాయ కరుణామృతసాగరాయ నారాయణాయ వివిధామరవందితాయ సూర్యాయ తీవ్రకిరణాయ నమో నమస్తే. ఇది శ్రీ మార్తాండ స్తోత్రం సంపన్నం. సూర్య భగవానుని ఆశీస్సులు మనందరికీ ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మనందరం ఆనందంగా, ఆరోగ్యంగా, సుఖంగా, సంతోషంగా ఎల్లవేళలా ఉండాలని అలా దీవించమని స్వామివారిని వేడుకుంటూ మీ అందరి ఆశీస్సులు మన మారుతి సాహితీ ఛానల్కి ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఉంటానండి. మీ మారుతి సాహితీ ఛానల్.